একই বৃন্তে দুটি কুসুম হিন্দু মুসলমান, মুসলিম তার নয়নমণি, হিন্দু তার প্রাণ। আমাদের এই ভাবনাটুকু নষ্ট করার জন্য কাশ্মীরি ফাইলস ছবির মধ্য দিয়ে একটা সম্প্রদায়কে প্রতি বিদ্বেষ তৈরি করার জন্য এই ছবিটা তৈরি করা হয়েছে। এ পর্যন্ত আমাদের মাননীয় প্রধানমন্ত্রীকে দেখিনি গত প্রায় 12 বছরে কোনো প্রকার তিনি কোনো মিডিয়া অর্থাৎ মুভির প্রশংসা করেছেন, প্রচার করেছেন। কাশ্মীরি ফাইলটাকে আমাদের মাননীয় প্রধানমন্ত্রী নরেंद्र मोदी जी তিনি একটু প্রশংসা করেছেন। देखिए, सबसे पहली बात, डिवाइड की पॉलिसी तो होनी ही नहीं चाहिए। इंडिया इज़ अ सेक्युलर कंट्री एंड इंडिया इज़ अ परफेक्ट एग्जांपल फॉर होल वर्ल्ड। अगर आपने वो कश्मीरी फाइल मूवी देखी होगी तो जहाँ जिस भी मूवी, चाहे वो कोई भी मूवी हो, जहाँ हेट का मैसेज जाता हो, उस मूवी के सपोर्ट में तो मैं बिल्कुल भी नहीं हूँ। कोलकाता के प्रेस क्लब में ऑल फेथ एसोसिएशन, बुद्धा समिति, टॉलीगॉन मोर एवेन्यू द्वारा संयुक्त रूप से 2 अप्रैल को एक प्रेस कॉन्फ्रेंस का आयोजित हुआ। ये प्रेस कॉन्फ्रेंस कश्मीर फाइल्स किलिंग के बाद बंगाल में शांति सद्भावना बनाए रखने के हित में आयोजित हुआ था। इस बहुधार्मिक प्रेस कॉन्फ्रेंस में डॉक्टर औरंजीत भिक्षुक, मुस्तकिम हाशमी, स्वामी सूर्यगिरी महाराज, शेख अलीमुद्दीन, स्वामी पद्मानंद महाराज, चरण सिंह, निजामुद्दीन विश्वास, बादल संजीव दास, प्रतीक मजुमदार, जियाउल हक उपस्थित थे। আমাদের দুটো সংগঠনের জয়েন্ট ব্যানারে আজকে যে প্রেস কনফারেন্স আমরা এখানে করছি, আমাদের মূল উদ্দেশ্য আপনাদেরকে আমি একবার পাঠ করে শোনাচ্ছি, যেটা আপনাদেরকে আমরা প্রেস বিজ্ঞপ্তি হিসেবে আমাদের প্রেস মিডিয়াকে দিয়েছি। कश्मीरी फाइल, राइट? मुद्दा यहाँ पे जो मूवी के जो माध्यम से जो दिखाया जा रहा है, अगर आप बहुत सारे लोगों ने ये मूवी देखा होगा तो सबसे पहली बात तो ये है कि ठीक है, हिस्ट्री में गलत हुआ, इस चीज़ को कोई डिनाई नहीं करना, पर उस हिस्ट्री को दिखा के आने वाले फ्यूचर को खराब करना, ये कहाँ से जस्टिफाई करना। অল ফেথ অ্যাসোসিয়েশন মূলত তৈরি হয়েছে এই লক্ষ্যে যে এই সোসাইটিতে যখনই কন্ট্রোলের কথা আসবে, মানুষের মধ্যে বিভেদের কথা আসবে, তখন অল ফেথ অ্যাসোসিয়েশনের বিভিন্ন ধর্মগুরু এবং সাধারণ মানুষ যারা বিভিন্ন ধর্মে বিশ্বাসী, আমরা সবাই একজোট হয়ে তার প্রতিবাদে এবং প্রতিবিধানে মাঠে নামবো। এই জন্যই আমরা অল ফেথ অ্যাসোসিয়েশন তৈরি করেছি। আজকের মূল বিষয়টা হলো কাশ্মীরি ফাইল বলে একটি চলচ্চিত্র এসেছে, মুভি। তো চলচ্চিত্র তো একটা কাল্পনিক বিষয়। একজন যদি কেউ চলচ্চিত্র ধরুন মার্ডার করে, তাকে তো আর 302 সেকশনে অ্যাকিউজ করা যাবে না। অনেকটা বড় বিষয় নিয়ে আজকে এখানে এসেছেন। আর যেখানে সত্যি আমার তো মনে হয় এটা হাস্যকর বিষয়। আমার সঙ্গে কতজন সহমত হবে আমি জানি না, বাট যদি একটা ফিল্ম দেখে কেউ সে সন্ত্রাসটাকে ফিল্মের মধ্যে থেকে নিজের মধ্যে সেই সন্ত্রাসটাকে আনছে বা সেটা প্রয়োগ করছে, সেটা হাস্যকর বিষয়, আর কিছু নয়। যে সিনেমাটা এসছে, সিনেমা তৈরি করার পিছনে পার্টিকুলার সিদ্ধান্তটা যা নেওয়া হয়েছে ওটা খুব বাজে আমাদের দেশে একটা জন্য আছে। কাশ্মীর ফাইলস এটা একটা বিশেষ একটি দল, তাদের উদ্দেশ্য প্রণোদিত এই কাশ্মীর ফাইলসটা তৈরি হয়েছে। আপনি 1990 সালের যে কাশ্মীরের জামা মসজিদের যে ইমাম সাহেব ছিল মোহাম্মদ ফারুক শাহ, সেই মোহাম্মদ ফারুক শাহ তদনীন্তন সময় পণ্ডিতদের বাঁচানোর জন্য তিনি সংগ্রাম করেছিলেন এবং আন্দোলন গড়ে তুলেছিলেন। সেই ফারুক শাহকে মারা হলো, একজন মসজিদের মোস্ট ইমাম, জামা মসজিদের ইমাম। তাহলে আপনি কি বলবেন এখানে? কিন্তু মুভিতে কি দেখলাম আমরা, 24 জন পণ্ডিতকে মারা হলো একেবারে লাস্ট টাইমে, 2 ঘন্টা 40 মিনিটের লাস্ট একেবারে সময় ওই পণ্ডিতজিদেরকে মারা হলো। অ্যাকচুয়ালি কাশ্মীর ফাইলস যে সময় তৈরি হয়েছিল, যে সময়কে কেন্দ্রকে তৈরি হলো, তদনীন্তন সময় যিনি পাওয়ারে ছিলেন কাশ্মীরের, তিনি কে ছিলেন? জগমোহন জি ছিলেন। জগমোহন জি থাকা সত্ত্বেও আজকের কেন পণ্ডিতরা মার খেলেন, এটা কিন্তু আমার ফার্স্ট কোশ্চেন। দেখুন, মোরা একই বৃন্তে দুটি কুসুম হিন্দু মুসলমান, মুসলিম তার নয়নমণি, হিন্দু তার প্রাণ। আমাদের এই ভাবনাটুকু নষ্ট করার জন্য কাশ্মীরি ফাইলস ছবির মধ্য দিয়ে একটা সম্প্রদায়কে প্রতি বিদ্বেষ তৈরি করার জন্য এই ছবিটা তৈরি করা হয়েছে। এ পর্যন্ত আমাদের মাননীয় প্রধানমন্ত্রীকে দেখিনি
গত প্রায় 12 বছরে কোনো প্রকার তিনি কোনো মিডিয়া অর্থাৎ মুভির প্রশংসা করেছেন, প্রচার করেছেন। কাশ্মীরি ফাইলটাকে আমাদের মাননীয় প্রধানমন্ত্রী নরেন্দ্র মোদীজি তিনি একটু প্রশংসা করেছেন, কারণ এখানে মুসলমান সম্প্রদায়ের মানুষেরা হিন্দুদের প্রতি, হিন্দু পণ্ডিতদের উপর অত্যাচার করছে, সেটা দেখানো হয়েছে। আসলে কি তাই? যদি কাশ্মীরি ফাইলস হয় তাহলে কাশ্মীরে যা ঘটেছে সব দেখাতে হয়। শিখ ভাইদেরকেও তো নির্যাতন করা হয়েছে, আমাদের বুদ্ধিস্টদের উপরে নির্যাতন হয়েছে, মুসলমানদের প্রায় 1000-1500 মানুষ মারা গেছে, তো সেই সব বিষয়গুলো আসেনি কেন? তা আমরা অল ফেথ অ্যাসোসিয়েশনের পক্ষ থেকে আমাদের এই কাশ্মীরি ফাইলসের যে ভাবনা যারা নির্মাণ করেছেন, যারা অভিনয় করেছেন, যারা প্রশংসা করছেন, প্রচার করছেন, তাদের প্রতি আমাদের, তাদের ভাবনাটুকুর প্রতি আমাদের প্রতিবাদ জানাচ্ছি। আমরা চাই এই সিনেমা পরবর্তী মানুষের মধ্যে যেন সম্প্রীতি বজায় থাকে, ঐক্য বজায় থাকে, এবং আমরা হিন্দু, মুসলিম, বৌদ্ধ, খ্রিস্টান, জৈন, শিখ, পার্সি সকল ধর্মের মানুষ যেন আমরা মিলেমিশে থাকতে পারি, সেইটুকুই বার্তা সকলকে আমরা দিচ্ছি। एक चीज़ समझिए, ये हमारे देश के लिए या हमारे लिए ये बहुत शर्म वाली बात है कि एक मूवी को देखकर हमारे 25 साल की दोस्ती को, यूनिटी को तोड़ने की कोशिश की जा रही। तो हमें अपने आप से ये सवाल पूछना पड़ेगा, क्या हमारी दोस्ती इतनी कमज़ोर है? हमने बचपन में जिनके साथ पूरा वक्त गुजारा, एक मूवी आई देखे, बाद में निकल के अपने दोस्त को हट कर रहे, तो हमारी दोस्ती इतनी कमज़ोर है। लेकिन मुद्दा वो नहीं है, आपको ये चीज़ समझने की ज़रूरत पड़ेगी, क्या हमारे देश के प्राइम मिनिस्टर साहब, रेस्पेक्टेड ऑनरेबल प्राइम मिनिस्टर हो गए, होम मिनिस्टर हो गए, क्या एक मूवी इतना इम्पॉर्टेंट है, उनके पास इतना फ्री टाइम है? देश में हज़ारों मुद्दे हैं आज के डेट पे, देखा जाए आज 1 अप्रैल के बाद से, अगर आपने शायद अगर देखा होगा, देखिए कैसे मुद्दों को भटकाया जाता है। आज 800 अप्रॉक्सीमेटली लाइफ सेविंग मेडिसिन पे 10% का टैक्स लग गया। शायद दुनिया में यह पहला कंट्री होगा जहाँ लाइफ सेविंग मेडिसिन पे भी टैक्स लग रहा है। आप बाइक चलाते होंगे, टोल पे जाते होंगे, अप्रॉक्सीमेटली 10 से 75 रुपये टोल पे टैक्स भर गया। अगर आप थोड़ा सा पीछे जाए, पेट्रोल के प्राइसेस पिछले 10 दिनों में 7 रुपये बढ़ गए। आप जो एडिबल ऑयल जो खाते हैं, देखिए उसकी रेट कहाँ चली गई। जॉब्स कम हो रही है। एमफिल जो एक रिसर्च के लिए एक डिग्री हुआ करती थी, वो बंद हो गई। आईआईटी की जाइए, अप्रॉक्सीमेटली 2016 के बाद 110% फीस बढ़ गया, तो गरीब पढ़ेंगे का। आप इस मुद्दे को थोड़ा और पीछे जाइए, अब जब आप यूक्रेन में जब अटैक हुआ था, हो रहा है अभी भी, तो वहाँ आपने देखा होगा कितने सारे मेडिकल के स्टूडेंट वहाँ फंस गए। आपने वो तो दिखाया कि मेडिकल के स्टूडेंट फंस गए वहाँ पे, सारी चीज़ें हुई, गवर्नमेंट ने हेल्प भी करी लाने के लिए, लेकिन उसके पीछे की मुद्दे को आप नहीं समझे। क्या हमारा देश इतना कमज़ोर है कि हमारे देश के स्टूडेंट को दूसरे जगह जाके पढ़ना पड़ रहा है? तो ये सवाल तो अपने आप, यूक्रेन जो 10-20 साल पहले बना, इंडिया को आज़ाद हुए 50 साल से ज़्यादा हो गया। इंडियन डॉक्टर्स, इंडियन IITians, इंडियन इंजीनियर्स आर बेस्ट इन द वर्ल्ड। माइक्रोसॉफ्ट को डर लगता है कि अगर वो उनको जॉब नहीं देंगे तो शायद वो दूसरी खुद की माइक्रोसॉफ्ट बना लेंगे। तो ये है इंडिया का टैलेंट, बट मजबूर हम है कि जो डिसीज़न मेकर है वो हमारे डेवलपमेंट के लिए नहीं सोच रहे।